有命都毋會命，無命都見命。呀，鐳有賺有，無鐳1000年也賺有少，死1000年也賺有少。但係人个命有生到1000年無？愛做了毋會少啊，愛賺了毋會少啊，呀。無鐳有鐳重要，無屋有屋重要，無命有命重要，呀。但係麼个講論啊，隔10年後，10 tahun了，隔10 tahun kemudian kan，隔10年後啊，你毋知有生了去無啊？講論，呀，想起來先啊，呀，莫講人啊，你講你屋下人，你毋就老人老人咯，呀，你恁重要恁惜人啊，隔10年後啊，佢還有無你啊？呀，還講隔20年啊，30年啊，你還有生了去無呢？還有無特別生死啊？呀，像該啲咩恁容易做人啊呀？還有个，莫𠊎多翻譯呢。佢大人，佢過時間愛同𠊎讀書人。𠊎問佢，佢買佢放下个講話啊，𠊎咪問佢哦，你過位啊？恁久無看佢哦。佢講佢過啊，毋係哦，毋曉做事，毋曉行哦。佢過啊，攏半多歲樣子呢，也無多歲人，毋曉行。但佢有社會了，係啊，毋曉行哦。你試想，恁後生个人啊，你樣啊，莫講你兜儕，面頭正正細時間無人曉點辦呢？生有多歲人啊，了，那第一啊，毋好多咬，食毋好多病个病人啊。呀，愛鐳了，愛命了啊。麼个啊？毋好講愛鐳，毋愛命，該就咬，係吧？無有些人講，10年後，你正點辦先生路啊？呀，你10年後，你天才無啊？係啊？做麼个啊？你無你年年你世上生1000年，係你生1000年係毋怕哦。你生毋會老，毋會死係毋怕哦。你愛病愛無辦法無死係啊。你先講，像人嘛哦，像人講啊，像个人講个啊，人講咩講？恁英雄个人啊，係佢兜傷病啊，兜佢落醫院啊，恁英雄還變老菜雞咯，呀，恁雄變毋會雄啊，係兜佢傷病落醫院啊，變戇牙牙了啊。過了啊，恁有个人啊，做事病來病去，無時間好休息啊，但係傷病啊，佢有時間好去醫院个嘛，就傷病啊。做麼个啊？人話講哈，鐳了，你病佢不用辦个啊，你賺佢辦你賺得來。但係你命呢賺毋來啊，命呢用鐳買毋來，你記得記得啊，命呢用鐳買毋來啊。係命用鐳買得來係無事情咯，係啊？你命係無，講到無，完全都無个，完全都無，就毋生个。毋怕你講你恁有个，毋怕你講恁毋辦个，你記得了啊。呀，人生个世上乜無一生人个世上人啊。你莫好該種啊。係命用鐳買得來係，隻隻人毋會死咯，係啊。呀，都隻隻有个人生人去哦，也毋會講有个人，有个生60歲啊、70歲，goodbye了，呀。好多有个人這樣人啊，80歲這樣人啊，佢講生100歲，𠊎嘛係聽過个，毋係你。有个人生100歲，𠊎嘛係聽過个，呀。有个人生100歲，𠊎真正嘛係聽過个。毋怕你講你開，毋係啊，毋怕你講你開場大大啊，賣大大啊，你兜死落去啊，這樣形了啊，毋係你，這樣形啊，兜賣个位這樣形衰哦，就佢一生人个都麼个都無了啊。所以𠊎講，生个時節啊，莫想忒多啦，係啊，做差毋多，做人做差毋多就好了，係啊，莫想忒多。最重要人毋係鐳賺多了，毋係當鐳賺多啊，但係命啊，會生有幾多長久，這個最重要，對啊。過了佮屋下人共下，用笑笑就最重要个。先講。